제2막, 제1장, 막간극, 인테르메조로, 줄거리와는 상관없고, 이탈리아의 가면, 즉흥극, 콤메디아, 데라르테의 흐름에 속하는 희극이다. 그러나 세 사람의 익살꾼, 익살꾼의 인간적인 감정도 알수 있고, 관객에게 어떤 안도감을 주는 효과가 있다. 무대 정면은 중국을 상징하는 무늬의 커튼으로 칸막이가 된 막사, 알레그로 모데라토, 4분의 3박자의 경쾌한 음악으로 막이 오른다. 중앙의 입구에서 핀이 얼굴을 내밀고 좌우를 둘러보고 두 친구를 부른다. 핀, 폰, 판, 세 사람이 각각 하인을 거느리고 등장. 하인들은 손에 든 빨강, 파랑, 노랑의 등불을 의자 위에 놓고 뒤로 물러선다. 운명의 징소리가 궁전에 울리고 악보 12. 라고 핀이 노래하기 시작하고 세 사람이 경쾌하게 주고받는 유쾌한 민요조의 삼중창. 악보 13. 악보 13이 이어진다. 이 장면의 세 사람의 노래에는 진짜 민요와 그것을 흉내낸 오음 음계의 중국풍의 곡이 잘 사용된다. 세 사람은 옛날의 평화롭던 시절을 그리워하고 세계의 수수께끼를 풀지 못해 사형당한 사나이의 수혈을 세어보고 올해는 무서운 호랑이 해임으로 13명째가 사형당할 것이라고 노래하고 함께 고향의 조용한 생활을 그리워한다. 악보 14. 그리고 이 세상은 이상 야릇한 사람이 가득 찬 말세라고 한탄한다. 알레그레토가 되어 무대 뒤에서 들리는 도끼를 갈아라. 악보 3비. 나는 군중의 합창에 맞추어 목이 끊어진 왕자들의 이야기를 하고 끝으로 사랑이 열매 맺는 밤이 온다면 신부의 침실을 마련하자. 악보 15. 라고 홀레 축하의 노래를 수다스럽게 노래한다. 이 선율은 중국의 황제가 사원에 참배할 때의 음악에서 따온 것이라고 한다. 이때 북소리가 울리고 안에서 나팔 소리가 들리며 궁전 쪽이 시끄러워진다. 세 사람은 또한 사람의 목이 달아난다고 장난스러운 몸짓을 하고 나가고 제2장으로 옮긴다. 무대 뒤에서 금관과 북소리가 높아지고 4분의 2박자의 행진곡의 리듬이 연주되면 그 동안의 장면이 바뀐다. 제2장 왕궁 앞의 광장, 중앙에 춤추는 곳이 있는 돌 계단이 있다. 등불이 켜지고 사람들이 광장에 모여든다. 관리가 도착하여 8명의 현자가 트란도트의 수수께끼 답이 적힌 두루마리를 들고 계단의 최상단에 등장하면 사람들이 일제히 수군거린다. 예복을 입은 핀, 폰, 판이 나타나 음악은 오음 음계에 의한 중국조의 마치. 악보 16. 악보 16으로 바뀌어 선도하는 관리와 병사들이 무대를 지나가고 금관 악기가 위풍도 당당하게 연주하는 그 행진곡에 따라 늙은 황제 아루툼이 최상단의 옥좌에 앉는다. 칼라프는 계단 아래 서고 티무르와 류는 군중 사이에 끼어 있다. 군중이 엎드려 황제를 찬양한다. 악보 17. 황제는 처음 보는 왕자를 향해 구원을 말리는데 칼라프는 응하지 않는다.
여기서는 거의 무반주로 진행된다. 이윽고 방금 전의 마치가 라르고로 조용히 울리고 공주의 시녀들이 계단에 꽃을 뿌린다. 관리가 등장하여 보고문을 읽는데 실로폰과 공이 울려 제일마구의 장면과 똑같은 음악이 연주된다. 무대 뒤에서 들려오는 어린이들의 노래 악보 5. 악보 5와 선율을 연주하는 무대의 우위 두 개의 색소폰에 군중도 따라 콧노래를 부르고 트란도트 공주가 시녀를 거느리고 당당히 등장하여 옥좌 바로 밑의 자리에 앉는다. 공주는 아름답게 차려입고 거만하게 왕좌를 내려다보고 엄숙하게 입을 연다. 트란도트의 유명한 아리아 이 궁전 속에서 악보 18 몰톨렌토 4분의 2박자. 공주는 옛날 이 궁전에 쳐들어온 타타르 군의 젊은이 때문에 비참하게 죽은 로린 공주 이야기를 하고 그 공주의 원한을 갚기 위해 외국에서 찾아온 젊은이에게 풀기 어려운 수수께끼를 주어 복수하여 왔다. 아무도 자기를 차지할 수 없다고 말하고 위협적으로 이방인이여 풀어보아라. 수수께끼는 3개. 죽음은 하나. 악보 19. 라고 냉정하게 말한다. 이 아리아는 독립적으로 연주회에서도 자주 노래되는데 음정의 도약이 크고 높은 음역이 많아 상당히 힘이 드는 극적인 곡이다. 공주의 말에 수긍하듯이 군중이 중얼거리는 소리도 극적 효과를 내고 있다. 칼라프도 수수께끼는 3개, 삶은 하나라고 E플랫 장조의 공주의 선율을 F샵 장조로 응답하고 이어 A플랫 장조로 높아져서 두 사람이 유니즌으로 디프리한다. 관현악은 옥타브를 두껍게 하고 박력을 더하여 간다. 왕자는 물러서지 않는다. 공주는 나팔수에게 준비를 명령하고 수수께끼 풀기가 시작되는데 세번 똑같은 음악이 반복된다. 공주의 질문은 악보 1. 악보 1의 공주의 동기에서 유도된 것으로 가사를 알아듣기 쉽게 좁은 영역에서 레치타티브 풍으로 작곡되어 있다. 관현악은 간단하기는 하나 악기의 선택에 신경을 쓰고 있다. 첫 번째 수수께끼 악보 20. 안단테 소스테누토 4분의 4박자. 어두운 밤에 무지개 빛으로 나르는 환상, 모든 인류가 구하는 환영. 그러나 그것은 마음속에 되살아나기 위해 밤마다 태어나 아침에 죽는다고 묻는다. 왕자는 그것은 희망이라고 대답하는데 현자들은 두루마리를 펼쳐 답이 맞다는 것을 확인하고 관현악은 그 장면의 분위기를 표현한다. 공주는 계단 중간까지 내려와 불꽃을 닮았으나 불꽃이 아니고 생명을 잃으면 차가워지고 정복을 꿈꾸면 타오르는 것, 그 빛깔은 저녁 해같이 붉고 그 소리도 들을 수 있다고 두 번째 수수께끼를 전과 같은 음정으로 외치는데 관현악은 공주의 초조한 마음을 나타내듯이 잘게 움직인다. 황제와 군중은 왕자를 서원하고 관현악에는 공주의 악보 1. 악보 1의 동요의 변형, 악보 21과 악보 3비가
걸린다. 왕자는 잠시 생각한 뒤 공주의 눈을 보면 타오르고 생각에 괴로워한다. 그것은 피라고 대답하자 현자들은 정답임을 인정하고 군중도 환성을 올린다. 공주는 화가 나 계단을 달려 내려와 왕자에게 달려들듯이 너에게 주는 얼음은 불꽃, 그 불꽃이 나에게는 가장 차갑다. 자유를 바라면 노예가 되고, 노예가 되기를 바라면 왕이 된다고 세 번째 문제를 낸다. 왕자는 창백한 얼굴로 생각에 잠기고, 공주는 빨리 대답하라고 재촉한다. 쫓긴 왕자의 마음을 전하듯이 관현악이 울린다. 마침내 왕자는 춤추듯 뛰면서 이제야 승리는 나위것, 내 불꽃은 얼음도 녹인다. 그것은 트란도트라고 외친다. 현자들은 두루마리를 보고 트란도트라고 반복한다. 세 번째의 문답 때는 공주의 흥분, 왕자의 환희를 나타내듯이 반음 높아진다. 공주의 테마의 선율로 노래하는 군중의 축하 합창이 금관 반주로 화려하게 끌어오르고 경사스럽게 수수께끼가 풀린 것을 기뻐하고 황제의 영원한 번영을 찬양한다. 공주는 계단을 달려 올라가 황제에게 깨끗한 처녀인 이 몸을 알지도 못하는 젊은이에게 주지 마옵소서라고 탄원하고 왕자를 보고 모욕적으로 쳐다보지 말라. 그대 것은 되지 않는다고 외친다. 그러나 황제는 약속은 신성하다고 말하고 군중도 이에 찬동한다. 공주는 더욱 반항적이 되고 관현악은 공주의 테마를 연주하며 군중은 약속을 지키라고 떠들며 열렬한 애정으로 공주에게 구원한다고 외치는 왕자를 성원한다. 잠시 동안 의미심장하게 휴지한 뒤 왕자는 내 질문은 오직 하나라고 공주의 제1문과 똑같은 음악으로 음의 길이를 반절로 하여 묻는다. 내 이름을 새벽까지 알아맞추십시오. 알아맞추었을 때는 소망하신다면 죽어드리지요. 악보 22. 라고 말하고 트란도트도 그것을 승낙한다. 이 장면의 관현악의 선도 악구는 왕자의 사랑의 동기라고 볼수 있으며 제3막의 칼라프의 아리아 악보 24. 에서도 들을 수 있다. 황제는 왕자를 내 아들이라고 부르고 일동은 일어서서 행렬이 움직이기 시작한다. 사람들은 황제의 덕을 찬양하며 찬송하고 왕자는 계단을 올라간다. 화려한 금관의 울림에 장중한 오르간의 가락도 참가한 악보 17. 악보 17의 황제 찬가의 대합창 속에 호화찬란한 제2막이 끝난다.
La pace ridà
di tentata pura del tempio vede già si dore finite già batte di pecchino udite tromme altro che pace a inizio la cerimonia andiamo a goderci l'ennesimo supplizio
che fede al fosco patto. E il santo cetro ch'io stringo, gronda di sangue. Basta sangue, giovine va. Figlio del cielo, io chiedo d'affrontar la prova. Fatt'io possa morir senza portare il peso della tua giovine vita. Figlio del cielo, io chiedo d'affrontar la prova. Sempre ancor d'orror la reggia il mondo. Figlio del cielo, di morte e sia, si compia il tuo destino.
Oh,
porta via con sé. La speranza che delude sempre. Thank you.
Sole, io figliolo.